เอา เอฟซีครับ มา มา หมานครับ เอฟซี สาวน้อยพ้อครับ เป็นเห็ดปวกไฟคือเก่าล่ะ เอฟซี มันหมาน มันหมาน มาเบิ่งขาครับว่าสิงามบ่ เพราะว่าเขาบ่ออกในโพนปวก เอฟซี ขาเขาอาจจะยาวครับ เห็ดพวกนี้ คันบ่ออกในโพนปวก อันนี้คือสองดอกแรก เอฟซี มันใหญ่ มันตัน ใหม่ เอาซ้ำเอาได้แล้ว เฮ้ย หอมเนาะ เห็ดปวกชนิดนี้หอมเด้อ เอฟซีเด้อ หอมห่วยๆ เด้อครับผม เห็ดปวกไฟหรือว่าเห็ดปวกฟานนี่ หอม ดอกงามๆ เลย เอฟซี เฮ้ย นี่ล่ะ คันมันบ่ออกกับโพนปวกมันเป็นจั่งซี้ เอฟซี ขาเขาสิงามครับ สุดยอดเลย เอฟซี เดี๋ยวตามสาวน้อยไปครับ ตามสาวน้อยไป เฮ้ย สามดอก อุจุ อุ้ย ดอกนี้แม่ เอฟซีเอ้ย งามครับ หมู่บ้านกะย่างครับ เอฟซี มากับสาวน้อยมุมนี่ แต่บ่เห็น เห็ดกำลังแทงขึ้นเมื่อคืนนี่แหละ อุ้ย เบิ่งขา เอฟซีเอ้ย สะออนขา สิเอาสิกัน เดี๋ยวเขาเดี๋ยวเลาะหาต่อ เห็ดออกกระจาย เอฟซี บ่ออกเป็นกลุ่มครับ แต่ว่าดอกงาม ขายาว ทีเด็ดเลย โอ้ย มันอันนี้เลยแหละ เรียบร้อย เอฟซี เพราะว่าเขาเกิด เขาดันไอ้งาบักคองแรง เอฟซี มีออเดอร์ครับ เอฟซี ขอเจ้าที่เจ้าป่าเพิ่นเข้าป่ายามใดก็ได้ คือยัง โอ้ย ไปแล้ว งาม โอ้ย หัวไปแล้ว เอฟซี ได้ขาก็เอา มันสำคัญอีหลีครับ ออกในดงจั่งซี้ มันพ้ออันนั้น เอฟซี แมงครับ แมง เบิ่ง สาวน้อยกับบ่าวหมูได้ เอฟซี งามแล้ว งามแล้ว เอา เดี๋ยวมาลุ้น มาเบิ่งกันต่อครับ สิหากันต่อครับ ว่าสิพ้อบ่ เอฟซี เอาแล้วครับ เอฟซีครับ สาวน้อยเอิ้นบ่าวหมูแล้ว เดี๋ยวไปเบิ่งไปลุ้นกันว่าเป็นเห็ดชนิดใด และดอกงามบ่ เบิ่งหันสาวน้อยก็ตาดี พ้อเห็ดปวกฟานหรือว่าเห็ดปวกไฟ เอฟซี ไผ โอ้ย เอฟซีเอ้ย เป็นเห็ดขึ้นใหม่ครับ เฮ้ย แต่ละดอกนี่ประทับใจอีหลี เป็นเห็ดปวกตาบ เอฟซี ดอกตุ้มๆ ครับ ขึ้นใหม่ เห็ดป่านี่สิขางามแน่ครับ ขาเขาค่อนข้างจะยาว เอฟซี เอ้า เนี่ย ขูดขาอยู่ มาถ่ายคลิปให้แน่นะ เดี๋ยวให้สาวน้อยถ่ายคลิปให้ครับ เพราะว่าบ่าวหมูสิขุด เอฟซี เบิ่งมาลุ้นกัน เอฟซี ขายาวบ่ ปกติเป็นสาวน้อยเด้ พิสูจน์ สาวน้อยเอิ้นบ่าวหมูมาขุดมื้อนี้ เห็ดพวกนี้ต้องเอายาวครับ เอฟซี ยังค่อยงาม ปวกตาบ ขุดเอาขาเขายาวๆ งามดี อื้อหือ บ่แม่นโค้งมานี่ตินี่ สับเลยตัวนี้ โอ้ย ขาเห็ดโค้งมาหาบ่าวหมู แน่ โอ้ เอฟซี เบิ่ง นี่ครับ สุดยอดอีหลี เอฟซี โอ้ย เห็ดปวกเกิดใหม่ เอา ให้สาวน้อย มา อิหยัง เออ เอ้อ พูด ได้ เสียงแม่ใหญ่พลอย เอฟซี มาหยับๆ สิเต็มตาแล้ว ไป ได้บ่ เจ้าได้เห็ดปวกแดงบ่ โอ้ มาหันไปได้อยู่หกดอก ใหญ่พลอย เอฟซี มันออก มันบ่ได้ออกในโพนปวกเด้ มันออกกระจายแหม ต่ำๆ แปลกๆ ย่าง ว่าสิย่างขึ้นนี่มันสุดเหล่า ก็สิอ้อมไปหารถ นี่แหละสุดเหล่าไปพี้แล้ว บ่ กำลังขึ้นมาฮอดส่ำนี่ พุ้นล่ะ มาแต่ข้างใต้พุ้น จอดรถไว้ส้นใต้พุ้น พี้แหม ผมจอดไว้ทางบ้านโนนขวาวแหม เอา เอฟซีครับ มาลุ้นมาเบิ่งกันต่อครับ คันหมานสิถ่ายเบิ่งต่อครับ เอาอีกแล้ว เอฟซี สาวน้อยก็ท็อปฟอร์มเถอะวะ ฮอยคนย่างคัก ฮอยคนย่างแน่ เอฟซีเอ้ย แต่ว่ามันเป็นเห็ดขึ้นใหม่ครับ มันก็เลยแนมยาก เดี๋ยวมาเบิ่งมาลุ้นกัน เดี๋ยวให้สาวน้อยถ่ายคือเก่า บ่าวหมูจะเป็นผู้พิสูจน์ทราบครับ อุ้ย ออนซอนเด้ เอา สาวน้อย ขอประทานโทษ มือปิด ปิดอีหยัง บ่หันเด้ปิด เริ่มใหม่ตินี่ โอ้ บ่ เอา เอฟซี มาเบิ่งครับ นี่ล่ะ ดอกเห็ดเป็นจังซี่ล่ะ เอฟซี ความสวยงาม งามกว้างๆ บอกเทคนิค ขุดให้กว้างๆ เด้อ กำกับขนาดเลย เอฟซีเอ้ย กำกับ เพิ่นย้านขาขาดครับ คือบางหัน เพราะว่าขามันงาม เอฟซี เห็ดปวกพวกนี้ แล้วก็เฮาได้ดอกตูมๆ นี่ มันกินได้นำ ขามันแซ่บ บางคนก็ด่ามาเด้ เป็นหยังคือบ่ให้มันเกิด เชื้อมันมีข้างล่าง เกิดซุปีครับ บ่ต้องห่วง โอ้ อิหยังโน่นนี่ ฮากไม้ อย่าไปแงะ อย่าไปแงะ โอ้ เอามานี่ ข้อยเฮ็ดเอง เดี๋ยวๆ ถือดีๆ ฮากไม้ เอฟซี ฮากไม้แล้วเป็นง่ามพร้อมครับ ไปขวางการจราจรเสียมของบ่าวหมู อยากได้งามๆ ยาวๆ อัดลาด ข้อยประทับใจ เอฟซี คันเห็ดมันยาว นี่ครับ อู้ย จักสิเว้าคำใด เอฟซีเอ้ย ความงามสุดยอดอีหลี ประทับใจอีหลี หาเห็ดมื้อนี้ เอฟซี หมานอีหลีครับ เอ้า มาเบิ่งมาลุ้นกันต่อ เอฟซี เฮามาหากันต่อครับ เอ้ย สุดยอดอีหลีมื้อนี้ เอ้ย สาวน้อยท็อปฟอร์มขนาด คราวเดียวเอิ้น คราวเดียวเอิ้นครับ เอ้ย เบิ่งเห็ดในกระต่า เอฟซี เป็นไงครับ มาแล้ว มาแล้ว ออเดอร์เพิ่นสั่งไว้ สิฮอดอยู่ดอก สิได้อยู่ เอา มาลุ้นมาเบิ่งกันต่อครับ เอฟซีครับ เอาครับ เอฟซี เบิ่งกันไปยาวๆ แล้วมื้อนี้ คันหมานก็จะได้ถ่ายให้เบิ่งเรื่อยๆ แล้วครับ นี่บ่าวหมูพ้อแน่บ่ตอนนี้ เอิ้นสาวน้อยมาถ่ายคลิปให้แล้วนะ